저수지 바로 앞에 붙어있는 임야입니다. 평수 5만 평, 이 땅 탄소 흡수량 4,500만 원, 소나무 4,102억 원, 이 안에 있는 나무 중에 참나무 표고목으로 쓸 수 있는 게 44억, 캠핑 장장용으로 쓸 수 있는 게 138억 차 들어갑니다. 나도 땅주인, 나도 건물주, 땅과 함께 구독자님 좋은 일만 있으시기를 축원드립니다. 유료 컨설팅 받으시는 회원님들 모두 낙찰 받으시고 여러분의 자산 지속적으로 증식되시기를 축원드립니다. 부동산 아닙니다. 경매 공매 정보 제공하는 채널인데 여러분들 영상 보고 경매 공매 정보 가져다가 여러분들 낙찰 받으시라고 영상 소개하는 게 아니라 유료 컨설팅 받으신 유료 컨설팅 회원으로 가입하신 회원님들 예산용도 지역 평수에 맞는 물건 찾아서 유료 컨설팅 가입하신 회원님들 입찰 낙찰 도와드리기 위한 영상입니다. 중요한 정보는 영상에서 공개하지 않습니다. 회원에게 따로 드리고요. 여러분도 도움 필요하시면 유료 컨설팅 회원으로 가입하시기 바랍니다. 매일 밤 7시에 영상이 1개 또는 그 전후로 1개 이상 공개가 됩니다. 꼼꼼히 보시면 공모가 되시는 창의력 활용법 제안해 드리는 대한민국 최상급 땅 활용 전문 채널입니다. 땅 낙찰받고 나서 어떻게 활용할지에 대해서 전문적으로 설명을 드립니다. 오늘 5만 평 저수지 임야 낙찰받으셔서 어떠한 목적 사업을 할 것인지에 대하여서 토목 설명을 드립니다. 설계사무실에 평당 10,000원 주고 설계 계약해야 들으실 수 있는 얘기예요. 전화하지 마십시오. 오늘 방송 물건 관심 있다, 정보 달라, 지역 달라 그런 거 안 드려요. 서로 시간 낭비하지 마시고 도움 필요하시면 영상 꼼꼼히 보십시오. 땅과 함께 새 희망을 들어오셔서 동영상 누르시고 그동안 올린 영상 쭉 보시거나 아래로 주제별로 영상이 묶여져 있으니까 주제별로 쭉 내리시면서 영상 꼼꼼히 보시고 2가지 신뢰되시는 분들만 문자 보내세요. 건성건성 보신 분들 문자 보내지 마십시오. 그리고 건성건성 1시간 이상짜리를 2, 3분 보고 제가 어떤 사람인지 아실 수 있어요? 건성건성 보신 분들 문자 보내지 마십시오. 예산용도 지역평수 확정되지 않고 나도 그냥 땅 하나 가져볼까 하는 분들 문자 보내지 마세요. 예산용도 지역평수 확정되고 예산용도 지역평수 물건 추천드리면 입찰 보실 준비가 되신 분들만 문자 보내세요. 질문하시는 방법은 다짜고짜 가입비 얼마야? 무리하게 이렇게 하지 마시고 성함 밝히세요. 얼마 예산에 무슨 용도로 또는 낙찰 받아놓고 나중에 쓰겠다. 어느 지역 몇 평짜리 땅 찾고 있다. 5가지 항목 밝히고 유료 컨설팅 가입 안내 해달라 문자 보내시기 바랍니다. 제가 시간 들여서 돈 들여서 만드는 영상이에요. 다른 유튜브 채널들처럼 너는 왜 공짜로 정보 안 주냐 그런 말 하지 마세요. 저는 안 드리니까 내용이 틀린 전문적인 도움을 당연히 컨설팅비 지급하고 받아가는 겁니다. 그거 너무 자연스러운 거예요. 우리나라 컨설팅비 지급하는 것에 대해서 아주 대가를 지불하려고 하지 않고 그냥 말하고 들으면 되고 전화해서 들으면 되고 뭐 그렇게 공짜로 생각들 하시는데 저는 그렇게 안 하니까 그렇게 생각하시는 분들은 다른 데 와서 보세요. 모든 영상은 유료 컨설팅 가입하신 회원님들 각자 예산용도 지역평수에 맞게 물건 찾아서 내가 그분들 낙찰 도움 드리는 영상이니까 왜 내가 영상 보면서 경기도, 충청도, 전라도, 강원도 뭐 이런 식으로라도 무슨 돈인지 알아야지 내가 보고 너한테 연락할 거 아니냐 안 하셔도 돼요. 그런 분들.
여러분들 낙찰 정보 드리는 채널이 아니라고요. 유료 컨설팅 가입하시는 1년 회원 가입비 낸 회원님들, 그분들 낙찰 도움 드리기 위해서 제가 물건 추려가지고 그분들 위해서 방송하는 거니까 도움 필요하시면은 유료 컨설팅 회원으로 가입하시거나 아니면 공부는 되니까요. 그냥 조용히 보십시오. 전화하지 마세요. 오늘 방송 물건 관심 있다, 지역 달라, 지번 달라, 그런 거 저한테 하지 마세요. 땅 소유주 활용 개발 매각 상담해 드립니다. 공짜로 하시려는 분들 하지 마세요. 왜 공짜로 하려고 합니까? 유료예요. 성함, 지번용도 문자 주세요. 그러면 영상으로 만들어서 땅 활용법 설명드립니다. 영상으로 땅 활용법 설명드려요. 만들어서. 낙찰 물건들, 전국 모든 물건 다 다루고 있으니까 여러분들 예산용도 지역평수에 맞는 전국 모든 물건 다 추천, 낙찰 드릴 수 있고요. 수백만 평 땅 임야 전문 설계 사무실보다 탁월한 결과 보장해 드립니다. 캠핑장 관심 있으신 분들 각각 물건별로 투자비, 손익분기점, 매출까지 영상 꼼꼼히 보십시오. 아래로 쭉 내리시면서. 그리고 최근에 유튜브에서 맨 앞에 자기네들 마음대로 추천 이렇게 해서 올려놨는데 이거 제가 추천드리는 거 아닙니다. 제가 추천드리는 물건은 여기 있어요. 운영자 추천 물건. 위에 있는 추천 유튜브가 자동 추천하는 것이고 요게 제가 추천드리는 겁니다. 요거 보세요. 5만 평입니다. 저수지뷰고요. 탄소흡수량 4,500만 원. 유럽에서는 탄소 거래가 활발한데 우리나라는 아직 도입 단계고요. 탄소 배출권 시장이라는 게 있습니다. 주식시장처럼 어제 종가 기준으로 KAU23 1050원이었어요. 톤당. 앞으로 좋은 수익 낙찰 받으시면 탄소 거래할 수 있습니다. 기업은 반드시 앞으로 그렇게 할 수밖에 없어요. 그렇지 않으면 수출도 못하고 기업 가치 떨어집니다. 친환경 에너지 써야 되고 탄소량 줄여야 돼요. 근데 탄소량을 줄이지 못하면 그 탄소량을 사야 돼요. 그러면 여러분 땅 기업에 임대하실 수 있습니다. 탄소 배출권 파실 수 있어요. 이 땅에 탄소 배출권으로 팔 수 있는 탄소 흡수량 4,500만 원 수비입니다. 이 땅에 소나무 4,102억 원 있습니다. 나무 숫자로 13,674본이 있습니다. 41년에서 50년 된 나무니까 다 중경목, 대경목이에요. 그러면 저런 거는 현장에 가서 보면은 다 중경목, 대경목이기 때문에 훨씬 비쌉니다. 소나무, 금나무, 조선일보 한 그루 2천만 원 훌쩍 2010년 기사입니다. 소나무는 그러니까 소나무가 됐든 뭐가 됐든 조경은 아파트 질 때 의무사항이에요. 교목, 키 큰 나무 제곱미터당 0.2그루 심어야 되고 관목은 한 그루 심어야 됩니다. 그러니까 아파트 1000가구 분양한다면은 교목만 800에서 1000그루 심어야 돼요. 이거는 법정 조경 수량이에요. 반드시 해야 되는 겁니다. 그러니까 이 땅에 예를 들어서 소나무만 조경을 한다. 소나무 값은 비싼데 그럼 800그루에서 1000그루를 심어야 되는 거예요. 반드시 해야 되는 겁니다. 그래서 그룹에 아파트, 브랜드 아파트 조경수만 찾아다니는 임원이 따로 있을 정도로 아주 필수적인 겁니다. 소나무, 조경수
40cm 특수목 2천만 원에서 3천만 원. 2010년 기사입니다. 지금은 더 올랐어요. 아파트 조경수, 요건 한 그루에 1억 넘어가는 거고, 요런 거는 4천만 원, 2천만 원 한 거, 요거는 8천만 원. 이거는 지름이 1m가 넘어가는 찌들목 노송이에요. 10억 전후합니다. 롯데캐슬 들어가는 정문 입구 옆에 지름 1m 넘어가는 노송 10억 전후 주고 새 그루 갖다 심었습니다. 이런 거 하는 이유는 법정 의무사항이기 때문에 반드시 해야 되는데 좋은 거 갖다 심어 놓으면은 아파트 분양 대박 난다는 거 아닙니까? 장사 잘 된대요. 그러니까 하는 거죠. 서초구 반포동 레미안 퍼스티지 삼성물산에서 1000년 된 느티나무 10억 원 주고 갖다 심고 아파트 조경수 최초로 보호수로 지정이 되는 등 인기가 있었대요. 분양 대박 납니다. 그래서 반드시 해야 되는 거예요. 이 땅에 소나무 조경수로 4,102억 원 있습니다. 표고버섯 키우려면 표고목이라는 게 있어야 됩니다. 10에서 15cm 찌른 120cm로 잘라서 2만 원에 거래가 됩니다. 가장 많은 농가에서 쓰는 게 상수리나무예요. 강참나무. 가장 두툼하고 크고 표고목도 오래가고 그래서 가장 인기 있는 수종이고 그 다음이 신갈나무, 굴참나무, 굴피나무, 졸참나무, 굴밤나무, 갈참나무, 떡갈나무 등등이 있는데 10에서 15cm 지름 120cm로 자르면 2만 원의 표고목으로 거래가 됩니다. 이 땅에 참나무, 표고목으로 44억 시가 있습니다. 그리고 나머지 캠핑, 장작용으로 138억 시가 이 땅에 있습니다. 5만 평이에요. 저수지뷰. 해당 물건 저수지 옆에 있는 땅입니다. 높은 산, 봉우리, 생기가 그대로 내려오는 자연조건 좋은 곳이에요. 요겁니다. 남양 저수지에 붙어 있어요. 도로 통해서 요리로 여기까지 차 들어갑니다. 여기는 땅을 갈아놔가지고 거의 평지 수준 한 4,388평 있습니다. 나무 색깔 보이는 거 요거 다 소나무입니다. 4,102억 조경수 소나무 내 땅 안에 있어요. 요 아스콘 포장도로에서 요리로 들어가면 돼요. 이건 나라 땅입니다. 저명허가 얻어서 들어가면 되고 전체 차가 여기까지 길이 있습니다. 차 다녀요. 저수지 바로 붙어 있는 남양입니다. 물건지 여기 아늑한 평평한 땅 4,338평 있습니다. 요거 건축하고 요거 활용하고 여기는 경사가 상당히 험악합니다. 한 55% 정도 돼요. 여기도 셉니다. 아주 세요. 예. 엄청나게 섰잖아요. 도로 쪽에서 들어가는 여기서부터 여기는 이렇게 세게 경사가 셉니다. 요거는 저수지고 앞에 뷰는 이런 뷰가 나오고 뷰 좋습니다. 저수지 쪽에서 보면은 요거도 경사 셉니다. 여기
여기는 경사가 이렇게 완만해요. 여기 아주 좋은 땅이 있습니다. 4,338평 나옵니다. 이 부분 4,338평 아늑한 분지 거의 평지입니다. 요 자리입니다. 아늑한 분지, 평지. 여기는 경사 50% 엄청 셉니다. 요거도 세요. 요거는 완만합니다. 전체. 여기는 평지 거의. 해당 물건지입니다. 호수에 붙어 있습니다. 저수지에. 차는 이리로 여기까지 차 들어옵니다. 여기에 아주 좋은 땅이 있습니다. 이쪽은 경사 엄청 셉니다. 한 55%. 여기도. 여기 땅 아주 좋습니다. 분지형 아늑해요. 4,338평 나옵니다. 포장된 도로에서 나라 땅 요만큼 허가 얻어가지고 안으로 차 여기까지 현재 들어오고, 요거 나라 땅 허가 받으면은 안에 도로 조건 건축도 가능합니다. 이 높은 봉우리 산의 생기가 그대로 살아있는 아주 건강한 산, 건강한 숲입니다. 요거는 저수지고, 저수지 쪽은 이렇게 경사가 세고, 여기는 거의 평지. 앞에 산세 보십시오. 뒤쪽 2차선에서 들어오는 쪽 엄청 섰습니다. 산. 앞에 전경은 이렇고 본지처럼 돌려쳐진 능선 사이에 마을들이 있고요. 뷰도 좋습니다. 풍수도 좋아요. 땅이. 요거 저수지고 요거 해당 물건지고, 이 포장된 도로 통해서 옆으로 들어가면 됩니다. 삼상전기도 여기 들어와 있어요. 요리로 들어가면 됩니다. 현재 차 들어가요. 이거 해당 물건지입니다. 전봇대 바로 앞에까지 있습니다. 환경 등급은 1등급, 위에도 1등급이에요. 여기 땅 갈아놓은 거, 요거는 2등급입니다. 여기 건축할 수 있습니다. 네. 5만 평입니다. 저수지뷰. 자연 가치는 탄소 흡수량이 4,500만 원, 소나무, 조경수로 4,102억 원, 참나무, 표고목으로 44억 원, 기타 혼요링, 캠핑 장작용으로 138억 시가 이 땅 안에 있습니다. 산사태 등급 3등급 30, 2등급 29, 평균 경사 30에서 35도, 우리나라 평균 임야 경사 중에 센 산에 속합니다. 여기 가장 진한 색깔 30도 이상 57.35, 그 다음 색깔 25도에서 30, 17.17, 개발 허가는 25% 기준으로 내주는데 26% 개발 가능하고, 그것이 요거 평지 요거 쓰시면 돼요. 4,338평 나옵니다. 여기 땅 갈아놓은 거 4,338평. 완만한 4,338평 그거 쓰시면 되고, 나머지는 경사 엄청 셉니다. 자연 조건을 활용한 탄소 흡수량 추입, 나무 활용한 추입,
정도로 쓰시기 바랍니다. 먹는 물은 80m, 비우명은 24m, 관정. 광수량 1300에서 1400이니까 우리나라 평균 강우량 1260보다 더 오는 지역이고, 바로 앞에가 저수지. 평균 온도는 11도에서 12도, 마이너스 16도까지 내려가고 35도까지 올라가고, 땅은 중입니다. 30에서 60cm니까 땅 조건 좋고, 사질 양토입니다. 약간 건조한 상태고, 탄성 중급. 나무는 침활 혼혈임입니다. 숲천이 과정의 중수림에 해당이 되고, 41년에서 50년 된 나무들이에요. 오래됐습니다. 18에서 30cm 지름. 탄소 흡수량은 4218 기준으로 K, AU 23 녹음하는 시점 2023년 11월 11일이고 어제 시점으로 종가가 톤당 1,050원이었어요. 그거 기준으로 이 땅에 탄소 흡수량 4,500만 원 계산한 겁니다. 탄소 흡수량. 이 땅 공시가가 1억 7,228만 1,980원이고 근거로 감정을 하면은 5억 6,760만 6,600원 감정합니다. 시세는 4억 7천에서 9억 5천 시가 형성된 지역 땅입니다. 소나무 조경수 4,102억, 참나무 표고목으로 43억 6,008만원, 장작, 캠핑용 장작으로 137억 8,988만원 나무 가치가 내 땅 안에 있습니다. 이 땅 가장 낮은 고도는 여기입니다. 225m, 가장 높은 고도는 여기입니다. 438m, 그 고도차는 213m입니다. 아파트 75층 높이고 그 경사는 직선으로 650m에 32.77이에요. 한 요 정도 되는 경사입니다. 가장 낮은 데서 가장 높은 데까지는. 여기 도로 260m 똑같아요. 내 땅 시작하는데 260. 나라 땅 점용허가 얻어야 되는 길이가 67m입니다. 거기에서 261, 258, 258, 263, 253, 255, 254, 233 고도까지 땅 길이 685m, 225 내려갔다가 224 올라가고 275 고도까지 땅 길이 294m, 260, 316, 438 고도까지 땅 길이 354m, 275, 311, 378, 399, 438 고도까지 땅 길이 677m, 전체 땅의 둘레 길이는 2km가 넘는 2010m입니다. 여기 260m 고도에서 가장 높은 438m 고도까지 직선 320m에 경사가 55.63이에요. 실제 측면으로 보면은 이겁니다. 엄청 경사 섰죠? 예. 저거는 그냥 두고 거기는 나무 자원 쓰셔야 돼요. (258에서) 378까지 직선 220m에 경사 54.55 이것도 엄청 세죠? 예, 요거예요. 여기도 엄청 셉니다.
50% 넘어가는 경사 땅은 개발할 생각하지 마세요. 위험합니다. 무너져요. 잘못하면. 여기 254m 저수지 뚝방, 거기에서 이쪽 311m까지 297m에 경사 19.19, 요건 도로법상 허가도 나오는 좋은 경사입니다. 그게 여기에요. 본지처럼 아늑한 땅 가라는 4,338평 나옵니다. 그거 요거 나옵니다. 4,338평. 건축을 하게 되면 그거 쓰시면 됩니다. (225m에서) 여기 311m까지 직선 209m에 41.15예요. 그러니까 여기 아늑한 분지형 땅 갈아놓은 거, 그쪽 측면 완만한 19.19, 그거 말고는 전부 경사가 셉니다. 그래서 이 땅은 탄소 흡수량, 나무 숲의 가치, 그리고 소나무의 가치, 참나무의 가치, 혼혈인 화력수 가치, 그 숲, 나무 자원의 가치에 초점을 맞추셔서 땅을 보셔야 되는 저수지에 붙어있는 5만 평 이마입니다. 이 물건 선별하는 기준이에요. 화면 멈추시고 보십시오. 입찰 체크 항목들, 이런 기준을 통과한 물건이라는 겁니다. 화면 멈추시고 여러분도 이런 기준으로 물건 선별하시면 됩니다. 활용가치 숲 좋고, 뷰도 좋고, 풍수도 좋고, 싸게 가져오실 수 있는 땅입니다. 값어치 있는 땅이에요. 돈 필요하시면 여러분도 유료 컨설팅 회원으로 가입하시기 바랍니다. 문자 주시기 바라요. 성함, 예상용도 지역평수 밝히시고, 1,000만 원 가지고 가평에 10,000평 이상 땅 찾아달라, 그런 거 없어요. 그런 분 회원 가입하실 수 없습니다. 땅과 함께 땅 낙찰받고 각자 품으시는 새 희망 모두 성취되시기를 축원드립니다. 감사합니다.